ฮะ ลงมา ลงมา เอ้า เอ้า นี่ ปาดโถ โอ้ เอ้า นั่นนี่ เฮ็ด มุมท่าเขียดตะปาดพันมอง เรียบร้อยแล้วทุกคน อ่ะ สบายดีทุกคน มื้อนี้เป็นมื้อที่สองเนาะ ของทีมงานคนหากินเนาะ มื้อนี้ออกล่าคือเก่าทุกคน ไปนำกันหลายคนอยู่เนาะ ไปกับพรานมองเนาะ พรานทองเนาะ แล้วก็พรานเฮียงเนาะ แล้วก็พรานเฒ่าเพิ่นเนาะ ไป สิมาหรือบ่มานกะไปลุ้นนำกันเนาะทุกคนเนาะ เฮาเพิ่งออกแต่ถ้ำทุกคน หมาเฮาเห่าเลย พูนทีมงานเฮาไปก่อนแล้ว ไปเบิ่ง ขึ้นต้นไม้บ่ เฮ้อ เบิ่งฮอยมันเบิ่งหั่น ออกมาบ่ไกลได้ทุกคน หมาเฮาเห่าก่อนแล้ว ทุกคนเอ้ย ตอนนี้นายพรานเพิ่นกำลังกะเกียมเนาะ สิขึ้นซองเบิ่งนั่นแหละ ถือผ้าถือมีด แนมเบิ่งไม้ก็คือสิมีโกนทุกคน เออ นี่ เอาชูๆ เอา มียังบ่ขึ้นอันนั้นสิเนาะ พรานเฮียงเพิ่นกำลังขึ้น ขึ้นด้วยท่าเขียดตะปาด ไอ้พรานลองเบิ่ง มันมื่นแฮงอีหลีเหรอ ว่าสิขึ้นได้หรือบ่ได้ เอา เบิ่งสิลองขึ้น โอ้ พรานเฮียงเบิดกำลังก่อนทุกคนเอ้ย พรานมองสิจัดต่ออีกบัดนี้ โอ้ เพราะว่ามันเป็นต้นเปื่อนได้ทุกคน ซื่ออีเลียดเลยนี่ มันมื่น โอ้ย เอาออกแล้ว เอ้า เจ้าหา พรานมองเกียม พอดี ว่าเอาออกก็เห็นหำแล้ว เอา ส่ง เออ เฮ็ด เฮ็ด โอ้ เอ้า นั่นนี่ เฮ็ด มุมท่าเขียดตะปาดพันมอง ไหวสิบ่ โอ้ย เมื่อยเด้ อย่าซ่าเด้ ขึ้นต้นเปื่อย นี่ ลองยานี่ บ่ไหว ลงมาคืน พรานมองขึ้นตอน บ่พอซ้ำทุกคนเด้ย เพราะว่าเฮาบ่ฮู้ว่ามันขึ้นต้นใด เพราะว่าทีมงานเฮามาบ่ทันทุกคน ปล่อยให้หมาเห่าเหิง บ่ฮู้ว่ามันขึ้นต้นใด นายพรานเพิ่นก็ลงมาแล้ว ย่านโกนลงมากะ พันหาก็บ่เห็นทุกคนเด้ย อ่ะ บ่เป็นหยัง ลุ้นตัวหน้าพุ้นแหละ ไป ทุกคนเอ้ย บ่ฮู้ว่าอีหยังเข้าโกนทุกคน น้องหมาเฮาไล่เข้าถ้ำแล้วทุกคนเอ้ย บ่ฮู้ว่าอะไรอีหยังเนาะ อีหยังล่ะเอ้ย อีหยังล่ะโดดออกฮะ บ่ ฮะ มาเอาแล้วทั้งนั้น เอาแม่พ่อ พ่อ พ่อ หมาเห่าหั่น หมาเห่าอีกแล้วทุกคน เห่าอีกแล้วนี่ พูน บ่าวเฮียงกับมันอีกแล้วทุกคนเอ้ย นี่มันเห่าตัวที่สองอีกแล้วทุกคน พ่อ บ่าวเฮียงมันแล้วตัวมันเข้าถ้ำทุกคน มึงนึงนี่ พ่อ ใส่ละอยู่ต้นใดล่ะ เนี่ย หมาเฮาปาแล้วทุกคน หมาเฮาปาแหละ เฮาสิงูไปหาบ่าวเฮียงพุ้นแหละ เพราะว่าบ่าวเฮียงมาแล้วทุกคน ไปไป บ่เห็นดอกตัวนี้ เอ้า กะย่า หาตัวใหม่ทุกคนเอ้ย หาตัวใหม่ นายพรานเองบ่พ่อนี่ แม่น มีการเพิ่นออกแล้ว มีการเพิ่นออก มานาลีเด้อนายพรานเฮานี่ กำลังย่างมาตักเอาน่ะ นาย หมาน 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 เบิ่งหนึ่งนี่ก็เห่าอีกตัวหนึ่ง เบิ่งหนึ่งนี่ บ่ เออ เอาเลย เพราะว่ามาทางนี้เห่า มันก็ปาเลย มา ปามาพี้ ไปกวดเบิ่งตัวนั้นอีก ไปเบิ่ง ไป ไปเบิ่ง นี่ทุกคน มันเห่าต้นที่สองนี่ทุกคน เห่าต่อเนื่องกันเลยทุกคน นี่ฮอยมันขึ้นนี่ นี่ฮอยมันขึ้นทุกคน อยู่ต้นนี้แหละทุกคน นี่ หมามันกะเฝ้าเลยนี่ทุกคน ไปขึ้นเบิ่ง เบิ่งหั่น นี่อยู่นี่แหละนี่ นี่ฮอยมันขึ้นใหม่ๆ นี่ มอบให้หน้าที่พรานทองแท้เนาะทุกคน เพิ่นกำลังเกียมสิขึ้นนี่ เอาผ้ามา เอาผ้ามา นายพราน พอโตดมันขึ้นแล้วนี่ คอยแนมหาเด้อ ตอนนี้เฮายังรอทีมงานเฮาเอาผ้ากับเชือกมาทุกคน เกียมแต่งบ่วง แต่ว่านายพรานเฮาผู้ขึ้นก็ยังแนมบ่ทันได้เห็นอยู่ได๋ ว่ามันตัวน้อยตัวใหญ่ปานใดเนาะ จักสิพ้อหรือบ่พ้อเนาะ หันมั่นใจว่ามันขึ้นต้นนี้แหละ เพราะว่าเฮาเห็นฮอยเล็บมันเนาะ บ่พ้อซ้ำทุกคนเอ้ย น่าเสียดายว่ะ เพราะว่าต้นที่มันขึ้นน่ะมีแต่เครือหนามทุกคนเอ้ย มาพ้ออีกแล้วทุกคน มันเห่าเมื่อกี้นี่ เฮาออกมาบ่พอ 10 เมตร 20 เมตรก็พ้ออีกแล้วนี่ทุกคน ใส่ ใส่ ขึ้นต้นได้ล่ะ มันยังเฝ้าอยู่หั่นบ่หมาฮะ หมาเฮาเมื่อกี้นี่ทุกคน เฮาบ่ฮู้มันขึ้นต้นใดเนาะ เฮาเข้ามานำบ่ทัน โอ้ ใส่มันเฝ้าต้นใดอยู่นี่ เอา สังเกตเบิ่งฮอยมัน สังเกตเบิ่งฮอยมันเบิ่ง เอาแล้ว เอาแล้ว ใส่เอ้ย ทันบ่ โอ้ย ชัวร์นะ ต้นเปื่อย ต้นเปื่อย ตัวอีกบ่จัก นี่เด้โกนในกระบากนี่บ่แม่นบ่ โอ้ เขาโกนเลยทุกคน ไหนล่ะโกน นี่ต้นนี่ เอาขึ้นเบิ่งนายพราน เนี่ย อยู่โคนนี่แหละ ตอนนี้นายพรานเพิ่นกำลังขึ้นเนาะ แน่น้ำฮะ น้ำมัน อ่ะ บ่สูงปานใดเนาะต้นนี้ เห็นบ่นายพราน นี่ทุกคนเอ้ย หมานคูณสองทุกคนเอ้ย หมาน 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 นี่อยู่โคนก็มี สองเด้ง สองเด้ง บ่ได้ ต้องได้บัตร อยู่ง่าก็มีทุกคน มีสองโต มา เอ้า ตัดบ่วง ตัดบ่วงก่อน ทุกคน หมานคูณ ห่านว่าแล้ว อยู่ในโกนนี่โตใหญ่ หมานคูณสองทุกคนเอ้ย เทิงโตน้อยเทิง เออ แต่ว่าเกือบส่ำแขนได้โตเทิง แต่ว่าโตอยู่ในหลุมนี่มีอยู่ประมาณ 2 โล มันเนี่ยคิดว่าโตใหญ่ทุกคน มันประมาณคูณ เอา เดี๋ยวให้ลีนการของพรานใหญ่เพิ่นหัก นี่เลิกขึ้น ตอนนี้นะ เฮากำลังกาเกียมเนาะ ตัดไม้บ่วงคล้อง นายพรานเพิ่นสิคล้องเอาเนาะทุกคน เพราะว่าคล้องเอาโตอยู่เทิงแล้ว เฮาสิเจาะเอาโตอยู่ลุ่มทุกคน เพราะว่าตัวนี้เฮาหมานสอง หมานคูณสองทุกคนเด้ อยู่โกนก็มีทุกคน มันเฮาแล่นเนาะ แล่นใหญ่ดีเนาะโกน เพราะว่าแล่นใหญ่บ่ทันลง มีแต่แล่นน้อยลงเนาะ มันก็สิโทษ ไปเว้าแนวนั้น มันก็สิโทษกันแหละ เจ้าไปเว้าแนวนั้น แนวนี้แหละเฮาได้อยู่อันกระติน หมอใหญ่ก็สิว่าโตจักสิแล่นขึ้นมาอีสัง เดือดร้อนถึงฮอดกูอยู่ในโกนนี่บ่ กูอยู่โกนดีผู้แห้งเลย อยู่ซื่อๆ เอาศัตรูมาให้ ตายแล้วเนาะ ฮะ ได้ละ หมอนี่มันกู 2 โลบ่ดี โอ้ อันมานี่ก็ได้เนาะ บ่เป็นหยัง เอ้า คอยเด้อนายพรานเด้อ คอยเด้อ มันติงเลยเด้อ หักอยู่เด้อ โดดแน่นอน ตอนนี้นายพรานเพิ่นกำลังของเนาะ เตรียมเด้อ อย่ามันโดด เตรียม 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 โอเค โอเค นายพรานเพิ่นกำลัง โอ้ย บ่โดด บ่โดด ของเฮา ค่อยๆ ค่อยๆ นี่เข้าแล้ว เข้าแล้ว เข้าลึกๆ เออ นี่ โอ้ย เรียบร้อยแล้วทุกคน นี่ ใส่กั้งเลย นู่นมาเลย เอา เรียบร้อยแล้วทุกคน เอา ตัวบ่ใหญ่ปานใด อ่ะ บานน้อยโฮมมันใหญ่ อ่ะ จักหน่อยเฮาสิขึ้นมาเจาะเอาตัวอยู่ในโกนนะทุกคน สิหักเอาทั้งดุม ผูกใส่วงของเลยลงมา เออ ใส่เครื่องแอวมันก็ได้เฮ้ย ผูกดีๆ เลย เวียด เวียด แอบมาไปนำ ฮอดใช้เก่าอ่ะ โอ้ย คุ้ง ฮอดว่าบ่อนพวกเก่า ฮอดนี่ ขี้ดินตก คันฮอดหันมัน ถ้าว่าเห็นมันอยู่หันน่ะ เจาะเอาเลยทั้งลมหา ง่ายกว่า แต่ว่าแล่นหันจักสิฮอดใช้มาเบิ่ง โอ้ แล่นอยู่นี่ พอได้ยินคักๆ แล่นอยู่นี่ มาดูฮะ มาตีขวบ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 หันลุ่ม เออ เจาะลงบ่อนนั่นแหละ เจาะเลย มันอยู่ในหันแหละ แล่นบ่อนนั่นแหละ บ่เอาเชือกอัดบ่ อัดใส่โกนใหญ่บ่อนนายพราน เอาพรานมอง แม่โกนใหญ่เลย เออ มองเจ้าหัน ตอนนี้นายพรานเพิ่นกำลังเจาะเนาะ เพราะว่าพรานเฮี้ยงเพิ่นแย่ลงมาแต่เทิงพุ้น โอ้ มันลงจำลุ่มแล้วเพีย ลงจำ เอามานะโคม ใช้โคม ไม่ก็บ่มีเดี๋ยวเนาะ อย่าเลย อย่าเลย เอาเด้อ บัดนี้เด้อ เออ มา เตรียมรัดโลดบัดนี้ เตรียมเด้อนายพรานใหญ่เด้อ เตรียม เห็นบ่ ปิ้งหัด เตรียมรัดโลด เด้อ เห็นบ่ เตรียม เตรียม เกือบคุบแมงมุมเนาะ เว้ย มันแล่นลงเฮ้ย เว้ย มันสิแล่นลง จังหวะ เต็มที่กูหมด เนี่ยมา เออ เอา เอา ลงอยู่บ่ บ่ ฮะ มันดี ดึงขึ้นใหม่ เอา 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 เห็น เห็น แต่มันบ่ถืกโต มันบ่ถืกโตมัน บ่ได้เอาปลายมันให้เหี้ย ถอย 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 บิดปลายมัน แค่เสือเจ้านะ ฟังลงโลด ถอย ถอย มันใกล้แล้ว มันสิแทงของเฮาพี่ เรียบร้อยแล้วทุกคน แต้มที่ 3 บาดนี้ แต้มที่ 3 เนาะ เออ อันในโตนเดียวกันนี่ โตนเดียว หมานคูณ 2 ทุ ใส่เว้ย โอ้ เอา หมาน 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 เอาใส่ล็อกเลยนายพราน ใส่ล็อกคันบ่เป็นก็นั่งใส่เถอะ แน่ แน่ ให้เบิ่งอีกแน่จักบาท นี่ โอ้ ใหญ่ขนาดเนาะ เออ โอ้ ใหญ่ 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 อ่ะ ลงมา ลงมานายพราน เบิ่ง เจ้าพี่ก่อนจักบาท 2 โลเนาะ เจ้าพี่ก่อนเด้อ ดี๋ยวพี่ก่อน แป๊บนึง ผมเพื่อสิเอาขึ้นหน้าปก อ่ะ ลงมา ลงมา เอ้า เอ้า นี่ ปาดโถ ทุกคนเอ้ย อ่าฮะ หาใหม่ หาใหม่ ไปหาใหม่สู เอา หลังจากที่เฮาหมานแล้ว เฮาก็เดินทางต่อทุกคน ไป มันๆ โอ้ย ล้าแฮงเลยทุกคนเอ้ย นี่มันก็บ่ายโมงกว่าแล้ว เฮาสิพักกินข้าวแล้วทุกคนเอ้ย เอา จักหน่อยเฮากินข้าวนำกันทุกคน กินข้าวแล้วเฮาสิลุยต่อเลย ยังบ่หยุดเนาะ มื้อนี้ค่ำเป็นแดดแล้วทุกคน ไป นี่ก็คืออาหารเที่ยงของพวกเฮาเนาะทุกคน นายพรานหม่องเพิ่นกำลังเผา เพิ่นสิปิ้งกินกับแจ่ว ปิ้งซดน้ำมันคักๆ ก่อนนะ เมื่อยอะครับ ปิ้งซดน้ำก็ใส่น้ำหลายๆ ก็ไคอยู่ เพื่อได้ซดเนาะ ปิ้งซดน้ำ เฮ็ดอะไรมันออกเบิด ฮะ โอ้ เฮ็ดแบบนี้ คุยแจ่วเบิ่งหาพรานใหญ่ สนใจดูนะ โรคกระเพาะ มันเผ็ดเลย แจ่วนี่ก็บ่ดุบ เอา มันได้ออกมาจน เอา หลังจากที่เฮากินข้าวกินน้ำแล้ว เฮาก็สิเดินสายต่อเนาะทุกคนเนาะ ไป คาบแรกนี่เฮาสิหมานหรือบ่หมานก็ลุ้นไปนำกันเนาะ ไป นายพรานไป เกี่ยวแล้วบ่ โอ้ กกชะนูน้ำได้นี่ นี่กกชะนูน้ำงามดี อิหยังเลยกินยอดมันนายพราน กล้วย บ่ หรือว่ากวาง หึ เฮาละมา แม่นบ่ แม่นเนาะ มาพ้ออีกแล้วทุกคน บ่ฮู้ว่าขึ้นต้นใดอันนี้ ได้ยินแต่เสียงเห่า เห็นบ่ พู้น พู้น ทุกคนเอ้ย ขึ้นต้นไม้แล้วทุกคน นี่ต้นนี้ สูงเติบเด้ ประมาณ 20 เมตร โอ้ ตัวใหญ่เติบเด้ทุกคน เอาเลย ห่างไปเลย เจ็บกระดูกเลย ฮะ มาเด้อนายพราน มาเด้อ มาเด้อ พ้อแล้วนี่ ทีมงานเฮาขึ้นบ่ได้ทุกคน เฮาเว้ากันว่าสิยิงเอาทุกคน สิใช้ปืนยิงเอา อ่ะ ลุ้นไปนำกันว่าเฮาสิยิงถืกหรือบ่ เพราะว่ามันสูงทุกคน สูงอีหลีอยู่ปลายพู้น เอา ตอนนี้นายพรานเฮากำลังสิยิงเนาะ นั่นนี่ตัวแล่นฮะ มันสูงเกินเนาะ เฮาขึ้นบ่ได้ เฮาเลยสิใช้ปืนยิง เฮ็ดนายพราน เอา เออ เรียบร้อยนายพราน ถืกแล้ว ถืกแล้วทุกคน ถืกแล้ว เร็ว ใส่โปดแล้ว มีแต่ล้อ ใส่โปดแล้ว ตกลงมาแล้วทุกคนเนาะ เอา ใกล้สิตกแล้วทุกคนเอ้ย โอ้ คักคักคักนายพรานคัก เรียบร้อยแล้วทุกคน ตกแล้ว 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 เรียบร้อยแล้วทุกคนเอ้ย ใส่แล้วนายพราน เนี่ย ทุกคน ตอนนี้ก็บรรยากาศก็ค่อยค่ำลงแล้วทุกคนเอ้ย เพราะว่าเฮามาหาช่วงแลงนี้ เฮาบ่หมานปานใดทุกคน เฮาได้ตัวเดียวเนาะ ได้แต้มเดียว เพราะว่าสภาพอากาศเฮาก็บ่เป็นใจแน่เนาะ ฟ้าฮ้องฟ้ารัว แล้วก็คือฝนสิตกนี่ แล่นมันเลยบ่ออกตอนแลงทุกคน นี่เฮาก็สิเกียมได้นี่ อาบน้ำอาบในแล้วเฮาก็สิงูขึ้นทับแล้วทุกคนเอ้ย ไป กลับทับ เรียบร้อยแล้วทุกคน มาเฮาเอากับดินอีกแล้ว หมานอีกแล้วนี่ ช่วงแลงๆ เฮาว่าสินะเดินทางกลับบ้าน เฮาว่าสิเดินทางกลับบ้านทุกคน พอดีมาเฮาเอากับดินเลย นี่ ตัวบักใหญ่มัน เออ ไปหาใหม่ หาใหม่ลูก หาใหม่ ไป ไป เอา นายพรานเอา นี่ ตัวบักใหญ่มัน โอ้ย เมื่อยทุกคนเอ้ย แล่นใส่ แน่ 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 หาใหม่ หาใหม่ลูก เอา เอาเด้อ เอานายพรานเอา โอ้ย ทุกคน เฮาสิเดินทางกลับทับไป เฮามาแล้วทุกคน รอบแรกนี่สองเนาะ ทีมงานนักล่าเฮาจัดให้เนาะ มื้อเช้านี่สามเนาะ ห้าแต้มแล้วทุกคน คิดว่าสิบ่หมานแล้วเด้ เพราะว่าสภาพอากาศเฮาก็บ่ค่อยเป็นใจปานใดเนาะ เออ ไป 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 กลับทับเฮา ก็รอลุ้นอีกในระหว่างทางเนาะ ว่าสิหมานอีกหรือบ่ ไป ลุ้นไปนำกัน หลังจากที่เฮาหมานตัววังกรนี่ ออกมาบ่นานปานใดอีก พ้ออีกแล้วทุกคน หมาเฮาอีกแล้วทุกคน ไป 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 อยู่ไสแล้ว อยู่ไสแล้ว ออกมาแป๊บเดียวทุกคนเอ้ย เห่าอีกแล้วนี่ ไป ไปเบิ่งนำกัน ขึ้นต้นไม้แล้วบ่ ขึ้นต้นไม้แล้วทุกคน ออกมาแป๊บเดียวนะทุกคน บ่ได้พอ 30 เมตรเนาะ เห่าต่ออีกแล้ว ทีมงานนักล่าเฮา จัดไป ใกล้สิค่ำแล้วเนี่ย นี่ นี่ ทุกคน มันขึ้นต้นนี่ นี่ หันเด้ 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 เห็นแต่ขามันนี่ หันเด้ นักล่าเฮาจัดให้แล้วนี่ เฮาออกมาแป๊บเดียวนะทุกคน นี่ เห็นไหมทุกคน นี่ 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 เห็นแล้วนี่ ตอนนี้นายพรานเพิ่นกำลังขึ้นเนาะ โอ้ย เรื่องจิตจ่อยของพรานมอง อันนี้ ซ่ำนี้ อ้าว โอ้ย งานย่างๆ หินๆ แม่นพรานมองจัดเลยนะทุกคน เอา สู้ๆ นะพราน เอา ข้อยนี่เป็นรองเจ้าแล้วเรื่องขึ้นต้นไม้นี่ อ่ะ ตอนนี้นายพรานเพิ่นกำลังสิคล้องนะทุกคน อ่ะ ตะเว็นก็ค่อยค่ำลงแลงมาแล้ว เอา ค่อยๆ เด้อนายพรานเอ้ย เรียบร้อย นี่ นี่ เรียบร้อยแล้วทุกคน เรียบร้อยแล้วทุกคน บ่วงยักษ์แล้วทุกคน ห่านดี ห่านดี เออ จับไว้ ได้บ่ ประมาณโลหนึ่งโลปลายนายพราน ประมาณโลห้า อ่ะ ตอนนี้นายพรานเพิ่นกำลังลงมาเนาะ เอา ลงมานายพราน ครับเนาะ นายพรานเนาะ อันก็ตกห่าง เพิ่นตีแสดงว่าวเลย ตีเหาะเลยว่า ตีแสดงว่าว ตำเก่าเฮาเนาะเลย ไง ห่อไว้ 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 น้องหมามันสิเห็น ห่อไว้ ห่อไว้ เออ ห่อไว้ อ๋อ ตัวมาเบิ่ง เบิ่งหั่นนะพ่อ เบิ่ง เบิ่งหางมัน ตัวพิลึกอีหลีอันนี้ ห่อไว้เด้อ น้องหมามันสิเห็น ห่อไว้ ไงอีหลีหาง เมื่อย นับถือใจเจ้านะพ่อ ตัวใหญ่ ๆ บ่ อ่ะ นายพราน เอา นี่ โอ้ นี่ ปาดโธ่ นี่คือแต้มที่หกทุกคน ดีๆ เบิ่ง เขาสิเอาแบบเป็นรูปหน้าปกนะ ย่อยจังได๋ เอ้า นี่คือแต้มที่หกทุกคน รอบเฮากลับทับนะ นี่ โชคหมานอีกแล้วนี่ ใช่ป่ะ เอาเข้า เบิ่งลูกเบิ่ง หาใหม่ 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 เออ เอา หมาน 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 หลังจากเฮาหมานแต้มที่หกแล้ว เฮาสิย่างกลับทับเมือต่ออีกทุกคน รอลุ้นไปนำกันเนาะ ว่าสิหมานอีกหรือบ่นี่ เพราะว่าตอนนี้มันก็ค่ำแล้วทุกคน ค่ำแล้วนี่ โอ้ ทับเฮาก็ยังไกลอยู่ สิได้ไต่ตาเมือแหละมื้อนี้ทุกคนเอ้ย ไปไป นี่ มาเฮ็ดอีกแล้วทุกคน นี่ เต่าน้ำทุกคน เต่า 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 โอ้ย สี่ขา นึกว่าอีหยัง เต่าทุกคน เต่าทุกคนเอ้ย นึกว่าแล่น เต่าน้ำทุกคน ทีมงานเฮา เฮาสิเอาไปให้มุมปากหมาทุกคนเอ้ย เดี๋ยวเฮาสิไปปล่อยมัน บ่อนที่ปลอดภัยทุกคน ไป หมาเฮาเห่าเต่าทุกคนเอ้ย ได้อยู่กิโลหนึ่งทุกคน เชะเชะ แต่ว่าทีมงานเฮาบ่เอาดอกเต่านี่เนาะ เฮาสิปล่อยเนาะ เฮาสิเอาไปปล่อยบ่อนที่มุมปากหมาทุกคนเอ้ย เอานี่ เอา ไป ไป มึง ไป ทางไผทางมัน เพราะว่าบ่แม่นจุดประสงค์ของเฮาเนาะ เต่านี่เนาะ บ่แม่น เฮาบ่ได้ล่าเต่าเนาะ เฮามาล่าแล่น แล้วก็ล่าเนื้อทุกคน ไป 170 ยังจน 500 500 เลยครับ 500 ปลาย เอ้า ทุกคน เลาะจนค่ำจนมืดเนาะ จนได้ไต่ไฟเมือทุกคนเอ้ย เอ้า งมมืดเมือมานี่ ยังอีกหลายกิโลเมตรได้ทุกคน เพื่อสิฮอดถ้ำเฮา เอ้า ค่อยย่างไปนี่แหละเนาะ ทางมันก็ลำบากแน่ เพราะว่าย่างค่ำๆกลางคืน ไป พู้นแหละ ฮอดถ้ำเฮาจั่งค่อยว่ากันทุกคน อ่ะ ตอนนี้เฮาก็เดินทางมาฮอดฐานทัพเฮาแล้ว จนค่ำจนมืดทุกคนเอ้ย เอ้า เฮามาสรุปผลงานของเฮามื้อนี้ สิได้จักโตเนาะ สรุปแล้วทีมงานหมู่เฮานี่หมานหกแต้มพุ้นได้ทุกคน ถึงเฮาสิไปไกลเฮากะหมานอยู่ได้มื้อนี้ อ่ะ ถือว่าคุ้มแล้วเนาะมื้อนี้เนาะ มามามาทุกคน กินแกงแล่นนำกันทุกคน เมื่อยได้มื้อนี้ ไปจนค่ำจนมืดทุกคนเอ้ย ดูข้าวแห้งนะ โอ้ สองถ้วยพุ้นเนาะ เอา กิน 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 คนมาเสีย มาเห็นอย่างพ่อแหละ มาอนุญาตให้เขาห่อทับเลย มันมามื้อแต่บ่าย 3 โมง คนดึกดึก หนึ่ง บักคำลาเนี่ยมันอ่านแล้ว อีพออยู่ทับ คันเมื่อนี่ก็อีพออยู่ มาฮอดไวเติบเหมือนกันเนาะ 3 โมง 3 โมงมาฮอด 2 โมงนั้นออกแต่เขา ไม่เมื่อยทุกคนเอ้ย ดูเขา นี่คือห่อส้มหมูทุกคน หมูที่เฮาหมานมื้อนั่นแหละ อย่าแล่นแล้วก็ลงพื้นหลักลัน เอา ปะนะผู้ ไผ ทำมั้ง มันหนักเลย หลังจากที่เฮากินข้าวกินน้ำแล้วก็สิขอตัวพักผ่อนทุกคน เพราะว่ามื้อนี้เฮาล่าหลายเนาะ เพราะว่าไปแต่เช้าจนค่ำเนาะ นายพรานก็อ่อนแอแหละแต่ละคน ขอบใจที่รับชมและกดติดตามเนาะ เอา ขอบใจ